বেটায় দেখউক্কা কত বছর আগে পড়িছিল দাখিল সপ্তম শ্রেণী পর্যন্ত, সেভেন পর্যন্ত, সেভেন কইলে বুঝবা তো, সপ্তম শ্রেণী পর্যন্ত পড়ছিল। আর ই সময় বেটার বয়স 50-র কান্দাত অইযিবো। পড়াশুনা আর নাই, মেম্বারি টেম্বারি করছে, কিন্তু ইতারে জিতাইয়া রাখছে, জালা জুলা দিয়া জঙ্গারুঙ্গার ছুটাইয়া। আর বাপ মরা হুনিয়া মনো কয় মিয়া সাবর গেছে গিয়া সিফারা কায়দা দেখিয়া আর বালা করি দোয়া অগুইন হিকিছে। মাত বুঝছইন না নি? আর জনাজার নমাজ পড়াইলছে। মাত বুঝছইন নি? আচ্ছা, ফুয়ায় জনাজার নমাজ পড়াইছইন, আল্লার নবিয়ে ফরমাইছইন, কুনু আওলাদর চকুর এক কাতরা পানি যুদি, চকুর বুড়ি পরিমাণ এক কাতরা পানি বার অয়, তে মা বা বাবার সাত তবক দুজখর আগুইনরে ঠান্ডা করিলায়। ই ফুয়ায় তো চকুর পানি দিয়া সারা বুক ভিজাইছে, তকবির দিতেও পারা, পরিষ্কার করি দিতেও পারছে না, কান্দনর জ্বালায়। বাপ বিচ্ছেদ, বাপ মরছইন, কান্দতো না নি? না আসতো? কান্দে। আর জনাজার নমাজ পড়াইয়া হেশর তকবিরটা দিয়া কিন্তু আর জাগাত টিকিয়া থাকতো পারছে না, পড়ি যিবো। আল্লাহু আকবার কইছে, হকলে কইলছইন। আর রে ফুয়াইতে পারছে না, বুঝা গেছে পড়ি যিবো। খরর লাইন থাকি রুশি আইয়া ধরছইন তারে। কয়েকজনে ধরাধরি করিয়া নিয়া বওয়াইছইন। আপনারা কউক্কা চাই, আপনার বিবেকর লগে ফতোয়া এসে, আপনার বিবেকে কিতা কয়? ই আওলাদর ই চকুর পানি আর ই যে ত্যাগ, আস্তা পৃথিবী বিখ্যাত অলি আনলে ই আওলাদর অবস্থা তান ভিতরে অইবো নি? হ্যাঁ? বাফর মরায় ফুয়ার ভিতরে যে আগুইন জ্বলছে, ই আগুইন পৃথিবী বিখ্যাত অলির ভিতরে ই আগুইন জ্বলতো নায়। সুতরাং বাফ মরলে ফুয়ায় যুদি জনাজা করাইতে পারে, সার্থক আমার ফুয়া। ফুয়ায় যুদি জনাজা করাইতে পারে, জিয়ারত করতে পারে আমার কয়বর, সার্থক আমার ফুয়া। টাইটেল পাস নাও করউক, দাখিল মাদ্রাসা পাস করিলাউক। কিতা কইছি বুঝছইন না? মাত বুঝছইন তো? অতখান পড়লে জনাজা করতে পারবো। আর ই মাদ্রাসাত পড়াইতে পয়লা লাগাইলাছে হিফজুল কুরআন। কিতা কইলাম? হকলে কউক্কা। হিফজুল কুরআন বুঝছইন নি কিতা? যেন কুরআন শরীফ মুখস্থ করা অয়। কউক্কা, হিফজুল কুরআন কিতা? বুঝবার লাগি কউক্কা, কুরআন শরীফ যেন মুখস্থ করা অয়। অখানরে কইন হিফজুল কুরআন, বুঝছইন নি? তে তো ইনো কিতা অয়, কুরআন শরীফ মুখস্থ করার একটা কেন্দ্র, কুরআন শরীফ মুখস্থ করার একটা কেন্দ্র। আকবরী সাবর একটা বই, মদনগরি, আরো কিতা গাঁওর নাম কইলা ইনো? মদনগরি, দড়া, নিমাদল, ই তিনো গাঁওত পড়া অয়। রাখালগঞ্জ গিয়া দেখইন হাওখানো পড়িরা মাইনষে তান বই। ঢাকাতগিন গিয়া দেখইন হাওখানো পড়রা, গোলাপগঞ্জ গিয়া দেখইন হাওখানো, হ্যাঁ, সিলেট গিয়া দেখইন হাওখানো, ঢাকাত গিয়া দেখইন আকবরী সাবর বই। এর বাদে London, America, France, Japan, পৃথিবীর উপরে যত দেশ আছে সব দেশো দেখা যায় তান বই কিতা কররা? মাতলা না? আচ্ছা, ই পড়া দেখলে বেজার অইবা না খুশি অইবা তাইন? মাতউক্কা জুরে। আল্লায় যখন দেখবা তান কালাম আস্তা দুনিয়ার ঘরে ঘরে তান কালাম পড়া অর, আল্লায় দেখতা নায়? আল্লায় কুনটা দেখইন না? দেখইন নি? আল্লায় যখন দেখবা যে আস্তা দুনিয়ার ঘরে ঘরে আমার কালাম পড়া অর, তখন আল্লাহ খুব বেজার অইবা। মাতইন না দেখি। কেমন খুশি অইবা? আল্লার যেলা কুনু কুল কিনারা নাই, কুনু সীমা নাই, কুনু গণ্ডি নাই। আল্লার খুশিরও অলা কুনু সীমা নাই। অলা বেশি খুশি অইয়া ই জাগার উপরে আল্লায় রহমতর ভান্ডার খুলিয়া দিলাইবা। যত জাগাত হাফিজে কুরআন, হাফিজি মাদ্রাসা আছিল, খুঁজ লইয়া দেখউক্কা, অত জাগাত 19ও করোনা আইয়া হাজার হাজার লাখ লাখ মানুষ মরছইন, কিন্তু হাফিজি মাদ্রাসা যতখানো আছিল, এর এরিয়ার ভিতরে করোনায় কুনু মানুষ মারা গেছইন না। কেনে? কউক্কা কেনে? মাতলা না? কউক্কা তে, তে ইখান কইতে বড় ডরাই ডরাইয়া কইন দেখা যায়। কউক্কা কুরআন শরীফর দায়। জুরে কউক্কা। কুরআন শরীফ কার কালাম? আল্লার কালাম। অখন 2000 কত চলের? যারা জানইন মাতইন যান, মুরব্বি মানুষ তারা ইতা হিসাব উসাব কইতা পারতা নায়। বুঝছইন নি? কত? 2021 সালো ওআইসির, আরো থুড়া আগ থাকি কইতে অর। হ্যাঁ, এই যে পৃথিবীটা আমরা তো অনো বইছি, আমি লন্ডন গিয়া মনে করছি মনে অয় আসমান লাগি গেছে গিয়া দেখমু, হিনো গিয়া দেখি অনো যেলা হনো অলা। মাত বুঝছইন নি? পৃথিবী বড় কতখান, বুলে, 19 কোটি 69 লক্ষ 40 হাজার বর্গমাইল এই বিশাল পৃথিবীর মাঝে 820 কোটি মানুষর বাস। কথাটা আপনার গেছে বুঝো আইছে না? বুঝছইন নি পৃথিবী কত বড়? 19 কোটি 69 লক্ষ 40 হাজার মাইল নায়, বর্গমাইল বিশাল পৃথিবী। আর ই পৃথিবীত মানুষ কত? 820 কোটি। কউক্কা, 820 কোটি মানুষ। 820 কোটি মানুষ আসমানর তলে জমিনর উপরে এই বিশাল জগতো দেশ আবিষ্কার অইছে 232টা। দেশ কতটা? 232টা দেশর মাঝে 116টা দেশো মুসলমান আছইন। কিতা কইলাম? 116 দেশো মুসলমান আছইন, এর মাঝে 57টা দেশ অইলো ওআইসি একটা সংস্থার অন্তর্ভুক্ত, একটা কমিটি, 57 দেশে। বুঝছইন নি কথা? ওআইসির সহযোগিতায় 2021 সালো হাফিজে কোরআনর আন্তর্জাতিক মানর হাফিজ সাব যারা, এরার একটা সংখ্যা গণা অইছিল। অখান কইতাম করি বাজু কইলাম, কথা তারার লাগি কঠিন লাগে, কঠিন লাগের নি? হ্যাঁ, 2021 সালো আন্তর্জাতিক বিশ্ববিখ্যাত হাফিজ সাব কতজন, 2021 সালো ওআইসির সহযোগিতায় গণা অইছিল, গনিয়া পাওয়া গেছে আন্তর্জাতিক মানর হাফিজর সংখ্যা 4 কোটি 34 লক্ষ হাফিজে কোরআন। কত কইলাম? আচ্ছা, রামায়ণ হিন্দুর ধর্মগ্রন্থ, একজন হাফিজ পাইবা নি? সীতা হিন্দুর ধর্মগ্রন্থ, একজন হাফিজ পাইবা নি? জিন্দাবিস্তা বৌদ্ধ ধর্মগ্রন্থ, পাইবা নি একজন হাফিজ? বাইবেল খ্রিস্টানর ধর্মগ্রন্থ, একজন হাফিজ পাইবা নি? যে নবীর গেছে নাজিল অইছে, তাইন তো হাফিজ আছলা না। তওরাতর হাফিজ পাইবা নি? আসমানর তলে জমিনর উপরে এমন কুনু ধর্মগ্রন্থ নাই যে ধর্মগ্রন্থর একজন হাফিজ সাব পাইতায় নাই। কিন্তু আল্লার কালাম সত্য, তাতে কুনু সন্দেহ? যার কারণে আল্লায় নিজে কইরা, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" কুরআন শরীফ আমি নাজিল করছি, কিয়ামত পর্যন্ত অক্ষত, অক্ষুণ্ণ, অবিকৃত অবস্থায় এই কুরআনরে সংরক্ষণ করা আমি আল্লার জিম্মা, আমার দায়িত্ব। কউক্কা সুবহানাল্লাহ। লৌহে মাহফুজ থাকি কুরআনরে আনলা, 23 বছরে জিব্রাইলর মাধ্যমে আনিয়া ফটো করিয়া থইলা কার সিনাত? রসুলুল্লাহর। কউক্কা। কার সিনাত? একদিনে। কতদিনে? 23 বছরে। লেখা আছিল নি? ছাপা আছিল নি? না। অউ দেউক্কা, অখান থাকিয়া নবীর সিনাত আইছে। তে নবীর সিনাত পয়লা যেন আয়াত নাজিল অইছিল, "ইকরা বিসমি রব্বিকাল্লাজি খালাক", কইয়া, কওয়াত যাইয়ার না, ইবাদু লম্বা অইযিবো। তে নবীয়ে তিনবার কইছইন, "মা আনা বিকারি, আমি পড়া জানি না।" তিনবার জিব্রাইলে কইছইন, "ইকরা, মা আনা বিকারি, ইকরা, মা আনা বিকারি, আমি পড়া জানি না।" এর বাদে সিনায় সিনায় মিলাইছইন, ইদর দিন যেন আপনারা কুস্তাকুস্তি করইন নি, বুক মিলাইন, মুআনাকা, জিব্রাইলে ধরিয়া চাপ দিছইন, আর দেওয়ার বাদে কইছইন, "ইকরা বিসমি রাব্বিকাল্লাজি খালাক।" নবীয়ে কইন, "ইকরা বিসমি রাব্বিকাল্লাজি খালাক।" পাঁচ আয়াত নাজিল অইছে। অউ পয়লা, অউ পাঁচ আয়াত। মাত বুঝছইন নি? পাঁচ আয়াত। এখন কুরআনরে জিগাউক্কা বুলে, "কুরআন, তুমি আইছো কার গেছে?" বুলে, "আমি আইছি নুজ্জিলা আলা মুহাম্মদ, মুহাম্মদ ব্যতীত আমার ভার বহন করার ক্ষমতা আল্লার সৃষ্টির মাঝে কেউর নাই।" আল্লায় কইরা, "লাউ আনজালনা হাযাল কুরআনা আলা জাবাল", যদি কুরআনরে আমি পাহাড়র উপরে নাজিল করতাম, "লারাআইতাহু খাশিআম মুতাসাদ্দিআম মিন খাশিয়াতিল্লাহ", তে তুমরা দেখতায় যে আল্লার ডরে আর কুরআনর ভারে পাহাড় মমর মতো গলিয়া যাইতো গিয়া। কুন কুরআন আমরার নবীর সিনাত ফটো অইছে, আল্লায় করাইছইন? আল্লার কালাম। মাত বুঝছইন নি? অউ আল্লায় কইরা, "আর রহমানু আল্লামাল কুরআন।" সুবহানাল্লাহ। নবীর সিনাত আইছে, আর নবীর সিনাত থাকিয়া ফটোস্টেট করিয়া, আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহিয়ে তান রেওয়ায়তো আনছইন যে 1,24,000 সাহাবীর সিনাত, নবীর সিনা থাকি ফটোস্টেট করি হামাই গেছে গিয়া। কত? 1,24,000। 24,000। আর ইবনে সাদে তান তবকাতর মাঝে রেওয়ায়ত আনছইন, 1,24,000 নায়, 1,43,000 সাহাবী সারার সিনার মাঝে রসুলুল্লাহর সিনা থাকিয়া কুরআন শরীফ ফটোস্টেট অইয়া হামাইয়া 1,43,000 হাফিজে কুরআন আছলা সাহাবায়ে কেরাম। আচ্ছা, ই সাহাবী অকল আহলে সুন্নত ওয়াল অউ এরা। মাত বুঝছইন না? ওয়াল জমাত কইতে কারারে বুঝায়? মাতউক্কা। সাহাবায়ে কেরাম। সুতরাং সাহাবী অকলর আগেদি অইলা মানুষ গেছইন না, কিয়ামত পর্যন্ত করেদিও ইলা গুণী মানুষ আর আইতা নায়। এখন কুরআনরে জিকাইলাম, আইছো কার গেছে? বুলে, নুজিলা আলা মুহাম্মদ, আমি মুহাম্মদর গেছে আইছি। বুলে, বুঝলাম মুহাম্মদর গেছে আইছো বা, তে অখন কুন চান্দো আইলায়? মাতইন না নি? কুন চান্দো আইলায়? বুলে, শাহরু রমাদান আল্লাজি উনজিলা ফিহিল কুরআন। রোজা মাসো আইছি। হুনরা নি মাত? কুরআন শরীফ কুন মাসো? রোজা মাসো। দেখরা নি? রোজা মাস আর রাজা মাস। কউক্কা, রোজা মাস, রাজা মাস। কইন না নি কেউ বুলে মশা এগু আত্তি অইগেছে। রোজা মাসো একটা নফল করইন তে এগু ফরজর সমান, রোজা মাসো একটা ফরজ করইন তে 70টা ফরজর সমান সওয়াব। রোজা মাসো আইয়া হারলে সব মানুষ মুত্তাকি। কউক্কা সুবহানাল্লাহ। যেগিয়ে নমাজ পড়ে না, রোজা রাখে না, রোজা মাস নমাজ পড়ে না, মসজিদর কান্দাবায়দিও যায় না, আর ছয় চাইর ধান্দা বান্দা হকলতা করে, রোজা মাস আইলে তখন যান ফত্তা খাইয়া কিতা করে? মাতউক্কা হকলে। ও, মনে অয় রাখইন না, আপনারা এরলাগি মাতরা না। রোজা রাখইন নি? রোজা রাখছে লম্বা দিন, কাম করছে সারাদিন, এখন পেটর ভুকে আর পানির পিয়াসে পেটর চামড়া পিঠির লগে লাগি যার। পানি তার কান্দাত আছে, গোসলো গেছে, হে যুদি ডুবো গিয়া নায়, কত ফুটা এমনেউ খাইলায়, কেউ দেখবো নি? খায় নি? খায় নি? খায় না। ডুবো গিয়া খায় না, কেনে? আল্লায় দেখরা। কউক্কা হকলে। সুবহানাল্লাহ। লাআল্লাকুম তাত্তাকুন। আল্লায় কইরা রোজায় মুত্তাকি বানাইলায় সবরে। রোজায় কিতা করে? অউ যে পানির মুরো গিয়া পানি খাইলে কেউ দেখতা না, ইখান তো হে জানে, কিন্তু হে তার ইমান অইলো, একিন অইলো, আর কেউ দেখইন না যুদি আমার আল্লায় আমারে দেখিলিবা। খায় নি পানি? পেটর ভুকে জান যায় যায়, খায় নি খানি? খায় না কেনে? আল্লায় দেখবা। এই আল্লায় দেখবা রোজা মাসো যেলা মনো অয়, অখানতা যুদি 24 ঘন্টা শ্বাসে শ্বাসে সবে রাখিলাইন, সব আল্লার অলি অইগেছে। অলি গাছ থাকি আইন নি? ফুলতলি ছাবর একটা শ্বাসও ফালাইছইন না, যে শ্বাসও তাইন আল্লায় দেখরা না, ফাউরিছইন। আমরা ইতা মনো রাখি? আমরা তো গুনা কেনে করে? ছয়টা কারণে করে মাইনষে। 1 নম্বর প্রধান কারণ অইলো কেউ আমারে দেখরা না, কেউ আমারে দেখরা না। ই কথাটা মনো রাখা, কউক্কা চাই, গুনা করার পথে সাহায্য করে না গুনা থাকি বাঁচার পথে? কেউ আমারে দেখরা না, কিন্তু আল্লায় কইছইন না, আন তা'বুদাল্লাহা কাআন্নাকা তারাহু, তুই আমারে দেখরে, আর যুদি মনো করস তুই দেখরে না, কাআন্নাকা তারাহু, নিশ্চয় আমি তুমারে দেখিয়ার। তে আমরা কার সামনে আছি? জুরে কউক্কা, জুরে কউক্কা। আল্লার সামনে আছি, ই কথাটা সব সময় মনো রাখতাম না মাঝে মাঝে? যে সময় মন থাকি হরি যিবো, অউ সময় আপনে গুনা করবা। যে সময় মন থাকি হরি যিবো, অউ সময় আপনে ধুকা দিবা। যে সময় মন থাকি হরি যিবো, অউ সময় আপনে মিছা মাতবা। যে সময় মন থাকি হরি যিবো, অউ সময় আপনে ব্যভিচার, জিনার কামো জড়িত অইবা। কথা হাছা না মিছা কউক্কা? কথাটা বুঝাইতাম পারছি? আচ্ছা যাউক, কথা ইবার লম্বা অইযার গিয়া, আমি আর বেশি লম্বা করার আমার উদ্দেশ্য নাই। এখন শেষ কথা আপনারে অখান কইতাম চাইয়ার, আপনার আমার যুদি এগু ফুয়া আমি মরার বাদে আমারে জনাজা করানির লায়েক করিয়া থইতাম পারি, কেমন কামো লাগছে? ফুয়া সার্থক অইছে, ফুয়া। কিন্তু অখন লন্ডন আমেরিকাত দিতা করিয়া হালাল হারাম তমিজ কররা না, হ্যাঁ, কন্ট্রাক্টর বিয়ার মাধ্যমে পাঠাইরা, ইতা সব হারাম। সব হারাম। মাত বুঝছইন না? ইনো মাত লম্বা অইযিবো, এরলাগি আর মাতিয়ার না। কন্ট্রাক্টর বিয়া, নিকাহে মুতা জাইজ আছে, সহি হাদিসো আছে। এক সময় জাইজ আছিল, এর বাদে ইগু নিষেধ করা অইগেছে। হাদিসো তো আছে, সহি হাদিস নায় নি? এখন আহলে হাদিস যারা, আও হাদিস তারা মানতো পারে, ইটা তারার লাগি দলিল অইবো। কিন্তু বাকিআলায় মানইন যুদি, ইসলাম থাকি খারিজ অইযিবা। মাত বুঝছইন নি? এরলাগি আমরা অইলাম আহলে সুন্নত। আহলে সুন্নত মানে আমি সুন্নতর উপরে আমল করি। আর জমাত মানা অইলা না, সাহাবায়ের জমাত, নায় নি? মানি সাহাবী অকলর জমাতর অনুসরণ, অনুকরণে এরা আমরার লাগি মডেল, আদর্শ, এরার অনুসরণে আমরার জীবন অইতো। কথাটা বুঝাইতাম পারছি? আচ্ছা, যাউক, বাক বউত লম্বা মাত মাতিয়া আইছি লইয়া। এখন কুরআন শরীফে মাতানিত আছলাম, কিতা মাতাইলাম? যে আমি মোহাম্মদর গেছে নাজিল অইছি, তাইন ছাড়া কেউ আমারে, আমার বর পারতা নায়। আল্লায় কইছইন, আমি ফাড়ো নাজিল করতাম, ফাড় গলি গেলো অনে আমার ডরে, আর কুরআনর ভরে। কুরআনরে জিকাইলাম, তুমি কুন মাসো আইছো, কুন চান্দো? কউক্কা। এরলাগি কুরআন শরীফ, আমরার মজহবর ইমাম আবু হানিফা সাবে 61 খতম রোজা মাসো পড়িতা। কতটা কইলাম? আমরা এক খতম তো পারিয়ার না। পাররা নি? হ্যাঁ? আমরার ইমাম সাবে কতখান পড়ছইন? 61 খতম। 30 দিনে 30 খতম, 30 রাইতে কত অইলো? আর তেরাবিত এক খতম। হিসাবে করে সুজা। মিলাইতা পারবা নি? কউক্কা। 30 দিনে খতম, আর 30 রাইতে কত অইলো? 60। 30 রোজায় 30 ফরজ, 30 নিয়তে 30 ফরজ। অত 60টা অইলো না নি? খালি রোজা রাখছে, নিয়ত করছে না, রোজা অইতো নায়। এক ঠেং আছে আর এক ঠেং নাই। দেখি যাই এক ঠেং দিয়া আটিয়া যাও বাড়িত। পারবা? অউ। আইজকাইল ইতা ওয়াজও নাই। অখন তো কে কারে কত কইন মারিয়া ওয়াজ করতা পারলা। মাত বুঝছইন নি? আচ্ছা যাউক। তে অখন রোজা মাসটা খুব মূল্যবান মাস নায় নি? আমরার মজহবর ইমাম আবু হানিফা সাবে রোজা মাসো কত খতম পড়ছইন? আমরা এক খতমও পারি না। তে আমরা কত বড় বুকা, আছে নায়? চেষ্টা করতাম নি? এরলাগি ফুলতলি সাবে জিব্রাইল আইছইন, আর নবিয়ে পড়ছইন, জিব্রাইলে হুনছইন, জিব্রাইলে পড়ছইন, নবিয়ে হুনছইন, অলা পড়া পড়া হুনিয়া দুইওজনে খতম পুরাইছইন। কউক্কা সুবহানাল্লাহ। অখানর উপরে ভিত্তি করি ফুলতলি সাবে রোজা মাসো দারুল কেরাত শুরু করছইন। অখন দেখইন যান ছোট বাইচ্চাগুরও কেরাত সহি। আলহামদু কয় না আলহামদু কয়? আচ্ছা, আল্লায় তৌফিক দেউক। তে অখন বুঝলাম বুলে কুরআন আইছইন কুন মাসো? কুন চান্দো? বুলে বুঝলাম রোজা মাসো আইছো। তে রোজা মাসো আইলায়, তে রাইত আইলায় না বা দিনো আইলায়? প্রশ্ন আয় না নি? কউক্কা। আবার আমার গাঁওত এক বড় মেহমান আইছইন, আপনে পাইছইন আসরর অক্ত। অখন কইরা বুলে আপনে কুন সময় আইছইন? মাতইন না নিলা? তে কুরআন তুমি দিনো আইলায় না? বুলে আইছি, ইন্না আনজালনাহু ফি লাইলাতিল কাদর, আমি রাইত আইছি। দিনো না রাইত? রাইত। বুলে, "কুন রাইত আইছো?" বুলে, "যে রাইতটা অইলো লাইলাতুল কাদরি খাইরুম মিন 1000 মাস থাকি এক রাইত বড়।" 1000 মাসরে 12 দি ভাগ করলে ফল অয় 83 বছর, আর অবশিষ্ট রয় 4 মাস। 83 বছর 4 মাস থাকি এক রাইতকুর মান বড়। ই রাইতটা কুনটা? 27র রাইত, রমজান শরীফর 27র রাইত। আর ইবায় রজবর চান্দর 27র রাইতকুর মর্যাদা বেশি, কারণ নবী মেরাজো গেছইন। হাওটা 27, হাওটাও মনো রইবো নি? হ্যাঁ, 27র রাইত আইছে। এখন কুরআনে কইলা, আমি রমজান শরীফর সবচেয়ে দামি রাইত যেটা কদরর, শবে কদরর রাইত, অউ রাইত আমি আইছি। বুলে, অত উচা থাকি অত নিচাত আওয়ার কারণ কিতা? মাত বুঝরা নি? অখান মাতি মাতি শেষ করিলিমু। বুলে, কারণ অইলো, লিতুখরিজান নাসা মিনাজ জুলুমাতি ইলান নূর। দুনিয়ার মানুষ জেহালতর, জাহিলির, মূর্খতার অন্ধকারর মাঝে ডুবাইল, এরারে আলোর পথ দেখাইয়া বেহেস্তো পৌঁছাইতাম করিয়া আইছি কুরআন। কউক্কা, অখন কুরআনর লগ লইতাম না ছাড়তাম? হকলে কউক্কা, মাতউক্কা। অউ সারা মুসলমান নি মদন করির? কুরআনর লগ লওরা? মাতউক্কা, মাতউক্কা, করি দিছে, আর দেখউক্কা। অউ নি? তা অইলে কুরআনর লগ লওরার সংখ্যা বেশ না কম? সব, সর্বযুগে নেককার মানুষর সংখ্যা কম। আচ্ছা, কউক্কা চাই, মসজিদো ফজরর জমাতো কজন? ফজরর জমাতো? হ্যাঁ? দুইজন বা তিনজন। কুনু জাগাত গিয়া দেখবায় নে মিয়া সাবে কল্লা বার করি, কান বার করি থইছইন, কেউ টুনকা মারে তে উঠতা। আর যদি লড়া মারে না, তে আর বেটায় ঘুমাইবো। অউ নি মুসলমানি? হ্যাঁ? আল্লায় কইরা, "এ বন্দা অকল, বানাইছি আমি।" কউক্কা, আমরারে কে বানাইছইন? জলদি, জলদি মাতউক্কা। হকল একমত নি? কে বানাইছইন? আল্লারে কইছলাম নি বুলে, "আমারে অলা মুখ, অলা নাক, অলা চউখ, অলা আত, অলা ঠেং, অলা আঙ্গুল দিও"? কইছি নি কেউ? তে আল্লায় দয়া করি বানাইছইন না নি? গাত শক্তি কে দিছইন? তে সবতা কার লাগি? "قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين।" আমার সবতা আল্লার লাগি, আমার সবতা আল্লার লাগি। তে আল্লায় বানাইছইন। এখন আল্লারে জিগাইলাম, "আল্লাহ, তুমারে তো ছোঁয়াও যায় না, ধরাও যায় না, তুমার লগে সম্পর্ক না রাখলে তুমি দুজখো হারাই দিবায়।" হাছা না মিছা কউক্কা? আল্লার লগে সম্পর্ক যার নাই, তারে কানো হারাইবা? মাতলা না অকলে? কানো? বুলে, "আল্লাহ, তুমারে ছোঁয়া যায় না, ধরা যায় না, দেখাও যায় না, তুমার লগে রাখতাম কিলা সম্পর্ক? দেখা যাইতো যদি, ইনতে নি আম কয় কেজি লইয়া গেলাম অনে, কমলা কয় আলি লইয়া গেলাম অনে।" ইলা করা যায় নি? মাতলা না দেখি। বুলে, "আমারে ছইতায় পারতায় নায়, ধরতায় পারতায় নায়, দেখতায় পারতায় নায়।" নবী গেছইন মেরাজো আল্লার আরশো, আল্লার সামনে। গেছইন নি? আল্লামা জালাল সিদি সাবে কইয়া গেছইন না নি? আরশো নবী গেছইন তো? কেউ অবিশ্বাস করে তে কুরআন অস্বীকার করা অইবো। আর কুরআন অস্বীকার করে মুসলমান রইবো নি? আরশো গিয়া নবীয়ে কইরা, হ্যাঁ, গাড়ি পাঠাইয়া হউরে দামানরে নেওয়াইছইন তান বাড়ি। কথা বুঝইন যান। হড়িয়ে গাড়ি পাঠাইয়া দামান কিতা করছইন? নেওয়াইছইন। অখন দামান গেছইন গিয়া হড়িরে কইরা, "আরে গো আম্মা, আমারে আনলায়, আমার ভাইগুরে আনলে তো কুনু অসুবিধা আছিল না।" মাত বুঝছইন না? কিতা কইছইন? আনলে কুনু শরমিন্দা অইতা নায় নি? নবীরে মেরাজো সশরীরে আল্লায় নিছইন আরশে আজিমো। আল্লার ই শক্তি নাই আস্তা দুনিয়া নিতা? কেনে নিছইন না? বুলে, "তুমিতাইন কেউ আমার ইনো আইবার জুকা নায়।" কেউ আইবার? কিন্তু নবীয়ে লগ ছাড়ছইন না। কইছইন, "উম্মত আমার, নবী বানাইছো আমারে আমার উম্মতর। আমার উম্মতরে থইয়া আমারে আনলায় রে বা আল্লাহ, তুমার তো ই ক্ষমতা আছিল আমার উম্মতগুইনতারে আনতায় লগে।" মাত বুঝছইন না? মনো অয় বেজার অইগেছইন কথা হুনিয়া। খুশি অইছইন নি? বুলে, "আমার উম্মতগুইনরে আনলায় না।" আল্লায় দেখলা নবীরে আনছলা খুশ করতা করি, ই তো আরো উল্টা ধরিলিলো। আর ইবায় কইছইন, "ولسوف يعطيك فترضى।" নবী যত সময় খুশ অইতা নায়, খালি দিতে থাকমু, খালি দিতে থাকমু, খালি দিমু, যেবলা খুশ অইবায় বন্ধ করমু। মাত বুঝছইন না? এখন নবীয়ে যেবলা ধরলা বুলে, "আমার উম্মত আনলায় না।" অখন আল্লায় কইন, "আপনার উম্মতরে আনছি না, আপনে ধরিলিছইন, তে হিকান কইরা না?" বুলে, "ইতা আইবার যোগ্য নায়।" বুলে, "যোগ্য না অইলে তুমি যোগ্য বানাইয়া আনলায় না কেনে? ই ক্ষমতা তো আছে।" আল্লায় মাটি সোনা করতা পারইন না? তে গুনাগাররে নেককার করতা পারতা নায় নি? কিন্তু করছইন না। অখন তো নবীরে তো খুশ করতা। অউ নবীরে কইলা, "এরে হুনউক্কা, আপনারে এক কথা কইয়া দেই, আপনার উম্মতরে গিয়া জিকাইন যান, তারার গাউত আমার ঘর আছে নি এখান?" মাত বুঝছইন না? আল্লায় কইরা, "জিকাইন যান, তারার গাউত আমার এখান ঘর আছে নি?" কার ঘর? হকলে কউক্কা, চিল্লাইয়া কউক্কা। আছে নি? নাম কিতা? কার ঘর? কুনুদিন কইছইন নি কেউ বুলে আমার ঘর? কার ঘর কইন? আল্লায় নবীরে কইয়া দিরা, দৈনিক পাঁচবার যুদি মসজিদো যায়, তে পাঁচবার আমি আল্লার লগে তার দেখা অইবো। সুবহানাল্লাহ। তার বাতুনি খুলা অইলে হে আমারে দেখবো, আর যুদি খুলা অয় না, তে আমি তো তারে দেখমু। الصلاة معراج المؤمنين, নমাজ মুমিনর মেরাজ। কউক্কা সুবহানাল্লাহ। কবার? পাঁচবার। জীবনে একবারও যান না, একবারও যান না, ইগু নবীর দিদার পাইবো নি, শাফাআত পাইবো নি? তে রুজ কবার যাইতাম কউক্কা? পাঁচবার। আল্লায় দিছলা 50 ওয়াক্ত নামাজ। কউক্কা কত? 50। মেরাজো নামাজ ফরজ অইছে না নি? কউক্কা কত? নবী খুশ অইয়া আইছইন, বুঝছইন নি? 6 নম্বর আসমানো আইয়া মুসা নবীর লগে দেখা অইছে। মুসায় জিগাইলা যে, "আখেরি জমানার নবী, ইমামুল আম্বিয়া, আপনারে আল্লায় দিছইন কিতা?" বুলে, "আমার উম্মতরে 50 ওয়াক্ত নামাজ দিছইন।" খুব খুশ অইয়া কইরা। তাইন উঠে কইরা, "দুয়াই আল্লার আপনারে, আপনার উম্মতে পারতো নায়, আমার উম্মতে মাত্র দুই ওয়াক্ত, এরুতা পারছে না।" বুলে, "তে কিতা করতাম?" বুলে, "ফিরিয়া আইয়া যাউক্কা, ফিরিয়া কমাইয়া আনউক্কা।" মাত বুঝইন না? হুনরা নি মাত? ইতা মেরাজর কথা। গেছইন নবী ফিরিয়া, আল্লায় কমাইছইন পাঁচ, রইলো কত? আইছইন আবার মুসা জাগাত খাড়া। বুলে, "কিতা?" বুলে, "পাঁচ কমাইছইন।" ইয়া আল্লাহ, দুই অক্ত আমার ইতায় পারছইন না, আর 45ও। গেছইন আরবার। ইনো আরো হেকমত আছে। মুসায় চাইছলা আল্লারে দেখতা, আপনারা জানইন তো ইতা। কিন্তু আল্লায় কইরা, "লান তারানি, তুমি আমারে দেখতায়।" এর বাদে তাইন মানলা না, বুলে, "আল্লাহ, তুমি দেখা দিলে পারতাম না কেনে?" আল্লায় তান নূরর তজল্লি ঢাললা তুর পাহাড়ো। আর তুর পাহাড়র বায় যেমনে চাইছইন একবার, ঠাল অইয়া পড়ছইন, আর হুশ ফিরছে এক মাস বাদে। পারছইন নি দেখতা? কিন্তু মুহাম্মদুর রাসূলুল্লাহ দেখিয়া আইন, আর ইচ্ছারা বায় চাইয়া তাইন আল্লাহ দেখইন। কউক্কা সুবহানাল্লাহ। ফুলতলি সাবর চেরা বায় চাই রইলে আরাম লাগে না নি? হ্যাঁ, আল্লার কথা স্মরণ অয়। মাত বুঝছইন নি? মুসার লাভ অইলো হখান, বুলে বারবার তাইন আল্লাহ দেখিয়া আউক্কা, আর তান চেরার আয়নার বায় আমি আল্লাহ দেখমু। লাভটা তো তান, আর এর লগে আমরারও লাভ অর। গেছইন আরবার, কমাইলা আরো পাঁচ, রইলো কত? অউ অলা কবার গিয়া পাঁচ পাঁচ করি কমাইলে, হ্যাঁ, নয়বার গেছইন, সুবহানাল্লাহ। পাঁচ করি কমাউক্কা, 5 নং রইলো কত? আমার আতে দিছে, ইরা আমার আঙ্গুল পাঁচটা, আর আপনারার মনে অয় ছয়টা। কটা? এই পাঁচ আঙ্গুল দিছইন যে, "বন্দা, তোর পাঁচ অক্ত নমাজ, পাঁচবার আমি আল্লার লগে তোর সাক্ষাৎ, পাঁচবার তুই আমার ঘরো আজিরা দিতে।" যারা দিরা গুট্টা মাররা, আর যারা দিরা না, হ্যাঁ, জাহান্নাম আল্লায় তৈরি করি থইছইন, দাখ দাখা আগ্নির গাড়া। মাত বুঝছইন নি? এখন বেটা মসজিদো আইতো না জীবনে একদিনও, গরু এগু আইয়া হকলতা খাইয়া যাইতো গিয়া। তো বেটা মুসল্লিয়ানে কেরামে কইছইন মতল্লি সাবে, আর আয় যুদি তে গুয়া গাছো বান্ধিয়া থই দেইন যান। বুঝছইন নি? ইমাম সাব থাকইন কানো? মাতলা না। আপনারা ইমাম মনে অয় আসমানো থাকইন, এরলাগি পাইরা না তুকাইয়া। অউ আরো দিন আইয়া হামাইছে, আর অগুরে বান্ধিয়া গুয়া গাছর তলো থইছইন। আর হে তুকাইতে তুকাইতে রাইত 10টা, গাই তো আর পায় না। আর এর বাদে গাইয়ে দিছে বেমরানি, আর হুনছে আওয়াজ, আইয়া দেখে মসজিদর বাউন্ডারির ভিতরে বান্ধা। যেমনে দেখছে তার বাই খাড়া অইছে না নি খাড়া, পাওর তলর কিড়া মগজো উঠছে না নি? উঠার কথা নায়, আস্তা দিন ধরি তুকার। উঠছে, রাগ উঠিয়া কইলো, "ও ইমাম, ও মিয়া সাব, আমার ইগু বানলো গিয়ে?" মিটার পুরা গরম নায় নি? অখন যুদি তালাখান তাইন উত্তর দেইন, তে তো বওয়াই দিবো না নি? হেষে না পাঞ্চাইতে পাও ধরাইতা। কিন্তু পয়লা কিতা করবো? অউ মিয়া সাব মানুষ তো, আমরা এমনেউ নরম। নরম স্বরে কইলা, "রে ভাই, আমি বানছি না।" পাঞ্চাইতে কইয়া গেছইন, আর আয় তে আমি বান্ধিয়া থইতাম, চেরা বেরা হকলতা খাইয়া যায় গিয়া। যেমনে পাঞ্চাইতর দুয়াই দিছইন, অউ সময় মস্তান ঠান্ডা অইছে। মাত বুঝইন না? মস্তান লামছে কিয়ে? অউ অখন বান খুলের আর কর, "ওয় রে বা মিয়া সাব, হেমান জিনিস বুঝে না, এরলাগি আইও, আমি বুঝি, কদিন তুমার মসজিদো আমারে দেখছো?" ও কপাল পুড়া, ইগু তো ই গাই থাকি আরো বাদ, হেমান থাকি আরো বাদ নায় নি? আমারে কইছে রালাতুল ওয়াজ করবার লাগি, আর বেশি ওয়াজ করলে কাইল আমার বউত লম্বা রুটিন, পারতাম না শুক্রবারি দিন, বুঝছইন নি? ইগু গাই থাকি বাদ নায় নি? ইগু বুঝছে না এরলাগি আইছে, আর হে বুঝে এরলাগি। আইচ্ছা, কউক্কা চাই, যে বুঝে ইগিয়ে মসজিদ ছাড়বো নি? আর যেগু গরু থাকি বাদ, ইগু মসজিদর কান্দাত আইবো নি? তে তো গিয়ে উল্টা বুঝছে। মাত বুঝছইন না নি? বুঝে বেটায় কইছিল, "উল্টা বুঝলে রে রাম।" বুঝরা নি? হিন্দু অকলর সাব অইলো, ইগুরে কিতা কইন? রাম নায় নি? তো রাম গেছে তার মুরিদানো, খাইতে খাইতে পেট ফুলাইয়া গাইট অইগেছে তিনটা। দুইটা, একটা হবায় দি আর একটা হবায় দি ফালাইয়া লইছে কান্দো, আর একটা আতো করি লইয়া আইছে। তার বিশ্বাস অইলো, তিফতাত গেলে রামরে ডাকিলে গুড়া এগু দিবো। অউ তিফতাত আইছে, আইয়া কয়, "রাম রাম, দে রে রাম, একটা গুড়া দে রে রাম।" অউ সময় থানার ওসি যার গুড়াত সোয়ার অইয়া, গুড়িত সোয়ার অইয়া, গুড়ি আছিল গাভিন, আর অনো আইয়া ফর অইগেছে। আর সময় পাইছে না। কানো ফর অইছে? তিমুকাত। অখন দেখলো বাইচ্চা ইগু কিতা করতো। অখন দেখো গিয়ে গাইট তিনটা লইয়া বই রইছে। আর লাঠি আছিল আতো, লাঠি দিছে আইয়া বাড়ি। ল বাইচ্চা ওগু। মাত বুঝাইছে না। দোয়া কবুল অইছে, অইলো উল্টা। দোয়া কবুল অইছে না নি? রামে ঘুড়া দিছইন, কিন্তু আমি চড়তাম আছি, অখন ঘুড়ায় মারে। মাত বুঝরা নি ইতা? কইবা বুলে, "মিয়া সাব, অতা লাগি আইলা নি?" ইতা দি আমরা কিতা বুঝিয়ার? আল্লার কান্দা লইতাম অইবো। ঠিক আছে নি? আল্লার কান্দা। আপনার ফুয়ায় যুদি জনাজার নমাজ পড়াইতে অয়, দাখিল পাশ করাইতে অইবো। আপনার ফুয়ার দায় আপনার মুখ ফর অইতে অয়, তে 4 কোটি 34 লক্ষ হাফিজর তালিকার মাঝে তার নাম হামাইতে অইবো। মাত বুঝছইন না? আন্তর্জাতিক হাফিজর সংখ্যা কইলাম, 2021 সালো 4 কোটি 34 লক্ষ, আর বর্তমানে হাফিজর সংখ্যা অইলো 6.5 কোটি। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। আমি কই চাই, আপনারা উত্তর দেইন যান নিজর বিবেকর লগে বুঝিয়া, বিবেক তো সবর সমান নায়, বেশ কম নায় নি? উত্তর দেইন যান। একটা হাফিজে একটা আয়াতরে কতবার পড়ছে আপনে কইতা পারবা নি? তার মেসাবে পারবা নি? দুনিয়ার কেউ পারবা নি? পারবা নি? কেউ কইতা পারতা নায়। তে সবচেয়ে বেশি কে পড়লো? মাতলা না, মাতলা না। হাফিজে পড়ছে। আল্লায় দেখরা চাইয়া আমার আয়াতরে ইগু কুনিয়া অইগেছে আমার আয়াতো লাগি। যত বেশি পড়িবো, খালি মান বাড়িবো। যত পড়িবো, মান খালি বাড়িবো। আর পড়তে পড়তে 6666টা আয়াত তার কলবো ফটোস্টেট। মাত বুঝছইন নি? একজন হাফিজে যত কুরআন জপে, ইলা আর কেউ মাতইন না। 3, 4, 5, 7 বছর লাগে না নি জপতে? আর এর বাদে ইয়াদ রাখতো করি আরো কত জপা জপের। জপের না? রোজা মাসো তেরাবি পড়াইতে করি কত বার পড়ের। দেখছইন নি? কউক্কা কুরআন পড়রা ইরা জমিনো আর আছইন নি? আল্লায় কইরা হাদিস শরীফো ইমাম আবু দাউদ রহমতুল্লাহ আলাইহির হাদিসটা কইয়া শেষ আমার ওয়াজ। মৌলানা সাব এর বাদর জন রেডি রাখউক্কা। অউ হাদিসটা কইয়া শেষ। হ্যাঁ, দুনিয়াত বর্তমানে মানুষ চাইর জগতে আছইন বাটিয়া। কয় জগতে আছইন? এগুরো রুহানি জগতো রইছে, এখনো জমিনো মাতলা না দেখি। রুহানি রইছে না নি? আলমে আরওয়াহ। আরোগুরো আলমে আরহাম, মার পেটো, আস্তা গাউ আটিয়া দেখউক্কা কত বেটিন্তর পেটো বাইচ্চা আছে। আমরা আছলাম নি মার পেটো? আমরা মার পেট থাকি বারইয়া দুনিয়াত আইছি, আলমুদ দুনিয়া। কয় নম্বর? 3 নম্বর। আর আমরার আরেক গুরু আছলা আগে দুনিয়াত, এরা মরিয়া গেছইন গি আরক জগতো, ইগুর নাম আলমে বরজখ, কয়বর জগত। আসসালামু আলাইকুম ইয়া আহলাল কুবুর। কয়বরো বেশি না আমরা বেশি? কবরো বেশি। কয়টা অইলো? আলমে আরওয়াহ, আলমে আরহাম, মার পেট, আলমুদ দুনিয়া, অউ আমরা, আলমে বরজখ, কয়বর জগত। কয়টা অইলো? এই চাইরো জগতর মাইনষরে একদিন আল্লায় এক জাগাত করবা, ইগুর নাম ইয়াউমাল কিয়ামা, কই আমরা হাশর। কউক্কা, ইগুর নাম কিতা? চিল্লাইয়া কউক্কা। হাশর মানে একত্রিত করা। কয় জগতর? আর চাইর জগতর রইবা নি কেউ? ফাউরেও একজন রইতা নায়, সব হাশরো জমা অইবা। বুঝছইন নি কথা? আলিম, জালিম, হাফিজ, আনা হাফিজ, যা আছইন, হিন্দু, মুসলমান, বৌদ্ধ, খ্রিস্টান, সব হাশরর ময়দানো। আর ইদিন লিমানিল মুলকুল ইয়াউম লিল্লাহিল ওয়াহিদিল কাহহার। আল্লায় কইবা, "আইজকুর বাদশাই আমি আল্লার, আর কুনু বাদশাই নাই।" কথা বুঝছইন নি? কুন মন্ত্রী মিনিস্টার কুনটায় পানি ধরতো নায়। ইদিন যে চুপ অইবো, হ্যাঁ? এই সময় অউ হাদিস, ইকরা, ইউকালু লি সাহিবিল কোরআন, আবু দাউদ শরীফ বার করলে পাইবা। আবু দাউদ শরীফর রেওয়ায়াত আনছইন, ইউকালু লি সাহিবিল কোরআন, হাফিজ সাব অকলরে আল্লায় সারারে এখানো নিবা, আর কোরআন শরীফর 6666টা আয়াত দিয়া 6666 তালা বিল্ডিং আল্লায় বেহেস্তো বানাইবা। কউক্কা কত তালা? আচ্ছা, সব উপর তালাত কে যাইবো? মদরিছ আলী যাইবা? আসদ্দর আলী? আপনারা ই নামে কেউ তাইনতে বেজার অইন না, আমার মুখে দিয়া রাখি কইলছি রুশি, এনে কইবা বুলে খালি আমার নাম কইন, আর কারণ কইছিলাম বেটা উঠি গেছে পাল মারি। হ্যাঁ? কে যাইবা? কানো? এর উপরে আর আছে নি? এর আফে তো আর নাই। নিচতলাত আনিয়া কইবা, "আল্লাহ, ইকরা, পড়।" কইবো, "বিসমিল্লাহির রহমানির রহিম।" খালি কইবো, লিফট বুঝইন নি, লিফট? উসমানীত দেখছইন নি মুমূর্ষু রুগীরে নিয়া উপরে তুলে? কিয়ে? আয়াতে লিফটর কাম করবো। এক আয়াত পড়বো, যাইবো? মাতলা না? দুতলাত। গিয়া দেখবো দুতলার তুলনায় একতলা কুন্তাউ নায়। বুঝছইন নি? দুতলাওয়ালা টান, অত সুন্দর সুরম্য বালাখানা। দেখিয়া মাইনষর মাঝে উড়াউড়ি, কানাল ইনসানু আজুলা, মাইনষরে আল্লায় উড়াউড়ির মাদ্দাদি পয়দা করছইন। কইবো, লেফর আশায় খেতা নি কুয়াইলাই। কইবো, "আল্লাহ, আর আমার দরকার নাই, অনো আমারে স্থায়ী বসতি দিলাও।" লে মাতিস না, রাত্তিল, তিলাওত কর। কামা কুনতা তুরাত্তিলু ফিদ দুনিয়া, দুনিয়াত থাকতে রোজা মাসো যে পড়িছলে, তসবিত মিলাইয়া অলা তিলাওত কর। তো পড়বো আরক আয়াত, আলহামদুলিল্লাহি রাব্বিল আলামিন। যাইবো কত তালাত? তিন তালাত গিয়া দেখবো, ইয়া আল্লাহ, ইতা তো জীবনে কেউ কইতেও পারছে না, হুনছেও না, কল্পনাও নায় নি। কইবো, "আল্লাহ, আমার আর দরকার নাই।" বলে, "মাতিস না, পড়।" তো আরবার পড়বো, পড়ি আল্লায় কইবা, "ফাইন্না মানজিলাকা, তোর জাগা অইলো অনো, স্থায়ী ঠিকানা।" আল্লায় কইরা, "তোর স্থায়ী ঠিকানা অইলো অনো।" ইনদা আখিরি আয়াতিন তাকরাউহা, যত নম্বর আয়াতো গিয়া তোর পড়া শেষ, অত নম্বর তালাত তোর স্থায়ী ঠিকানা। সুবহানাল্লাহ। কউক্কা কে যাইবো? তে হকলে নিয়ত করছইন নি হাফিজ নাতিগু বানাইতা না ফুয়া বানাইতা? না ফুড়িন অইতো হাফিজ সাব অইরা? আমরার মাদ্রাসাত এক স্যারে পড়াইন, তান ফুড়িগু ফার্স্ট ক্লাস হাফিজ অইগেছে। ইবার নবম শ্রেণীত পড়ের। বুলে, "আমি আয়াত একদিন ভুল করি পড়লাম, দৌড় মারি আইয়া কইলো, 'আব্বা, ই আয়াত অইছে না।'" তাইরে পরীক্ষা করবার লাগি। 7 বছরর একটা ফুড়ি হাফিজ অইগেছে। খবর হুনছইন নি? কত বছরর? 7 বছরর। হিফজুল কুরআন, ইনো কুরআন শরীফ মুখস্থ করার ঘর ইখান কেন্দ্র, মরকজ। আচ্ছা, পেপার মিলো কিতা বনে? কাগজ। পেপার মানা কাগজ। পেপার মিলো কিতা বনে? মাতউক্কা। আচ্ছা, সিমেন্ট ফ্যাক্টরিত কিতা বনে? সিমেন্ট বনে। আর হিফজুল কুরআনো কুরআনর হাফিজ সাবর ফ্যাক্টরি, ইনো হাফিজর ফ্যাক্টরি, হাফিজ বনে। কউক্কা সুবহানাল্লাহ। আচ্ছা, যারা তো দিলাইছইন, দিলাইছইন, আর যারা দিছইন না, দিবা নি, একগু আত তুলউক্কা, দেখি চাই কে কে দিবা। একজনও দেওরা নায়। অউ একজন পাওয়া গেছে, আচ্ছা, একজন বালা। আপনারা একগু ফুয়া হাফিজ বানাউক্কা, না নাতি বানাউক্কা, ইগু পড়ি পড়ি যাইবো নায় নি? এর বাদে দুতলাত যাওয়ার বাদে আল্লারে কইবো, "আল্লাহ, আমি আর পড়তাম নায়, আর উপরে দিও।" বুলে, "কেনে রে, তোর দাবি কিতা?" বুলে, "আমি পড়বার সময় যে মাদ্রাসা হিফজুল কুরআন আছিল, ই মাদ্রাসা, ই আস্তা মদনগুড়ি এবং কিতা? নিমাদল দড়া, অত মানুষে ইতো শ্রম দিছইন, টেকা দিছইন, পয়সা দিছইন, বেটিন্তে জাগির খাবাইছইন। বউত বেটিন্তর ঘরো জাগির আছলাম, মাদ্রাসাত আইছি শীতর দিন, আমার লেফখান রদিত গরম করিয়া আমার লজিং মাস্টারনি চাচিয়ে অখান বাইন করি থইছইন, রাইত উড়িয়া অখান দি ঘুমাইছি, আর অত আরাম পাইলাম। আইজ কুন মুনাসিবে এরারে থইয়া আমি অত তলাত যাইমু? আমি তুমার বেহেস্তো যাইতাম নায়, যাও।" মাত বুঝলা না কেউ? কইবো নি? আল্লায় কইবা, "তোর দাবি ঠিক।" ইতা তো আল্লায়উ মাতাইবা। কে মাতাইবা? আল্লায় মাতাইবা। বুলে, মদনগরি এবং নিমাদলর সারা মানুষ লইয়া যাইতো গিয়া। হাছা তো? কথা হাছা নায়? তে হুনউক্কা, আপনারা যারা দিছইন ফুয়াইন, বউত বালা কাম করছইন। হাফিজ সাব বানাউক্কা, অখন সময় নাই ঘটনা কইবার। রাখালগঞ্জ মাদ্রাসাত, লক্ষণাবন হাফিজি মাদ্রাসা থাকি হাফিজ সাব অইয়া, রাখালগঞ্জ মাদ্রাসাত আলিম পাশ করিয়া, আর এর বাদে শাহজালাল ভার্সিটিত গিয়া, শাহজালাল ভার্সিটি সিলেটর মাঝে বড় ভার্সিটি আর নাই, অখান থাকি ইকোনমিক্স, অর্থনীতি নিয়া ফার্স্ট ক্লাসে পাশ করিয়া, এর বাদে কিতা, ইসামতি দারুল উলুম মাদ্রাসাত ফার্স্ট মুহাদ্দিসর চাকরি 2 বছর করিয়া, যে সময় কামিল গ্রান্ট অইগেলো, মুহাদ্দিস সাবরে কইলা, "হুজুর, আমি তো অউ সার্টিফিকেট আমার।" অউ যেন মাস্টার্স পাশ করছলা ইকোনমিক্স নিয়া, অর্থনীতি। কইলা, "ঠিক আছে, আপনে যাউক্কা, চাকরি ধরউক্কা।" অউ অ্যাডভার্টাইজ পাইলা, আল আরাফা ইসলামী ব্যাংকর সিনিয়র অফিসার অইলা। 61 জনর মাঝে পরীক্ষা দিয়া। হাফিজ হেলাল উদ্দিন, হাফিজ মৌলানা। বুঝছইন নি কথা? 2 বছর অইছে, ইন্টারভিউ এরে জিও করিয়া, প্রমোশন করিয়া, তানরে জিও করি দিলো, মৌলভীবাজার আল আরাফা ইসলামী ব্যাংকর ম্যানেজার বানাইয়া পার্সেল করি দিলো হনো। মাত বুঝছইন নি? এখন হিনো গেছইন যে সামনে রোজা মাস, হিনো তালামিজর কর্মী যারা, তারা আইয়া কইলা, "হুজুর, ইবার আমরা ইন্টারভিউ নায়, আনা ইন্টারভিউ আপনে তেরাবি পড়াইবা।" কউক্কা সুবহানাল্লাহ। অউ রাইত তেরাবি পড়াইন, ড্রয়ার থাকে কুরআন শরীফ, মানুষ যে সময় নায় বার করি চাইন, আর রাইত কিতা করইন, তেরাবি পড়াইন, আর ইবায় দিনো ব্যাংকর ম্যানেজার, অনো যেন সিনিয়র অফিসার আছলা, ম্যানেজারেও আইয়া কইতা, "হুজুর, অখান কিলা অইতো?" সুবহানাল্লাহ। মাত বুঝছইন না? হ্যাঁ, শাহজালাল ভার্সিটির যে সময় তাইন এডমিশন অইলো, প্রথম পরীক্ষা দেওয়ার বাদে, এর বাদে শাহজালাল ভার্সিটির ইমাম তানরে বানাই লইগেলো, ছাত্র মানুষ। মাদ্রাসাত পড়িয়া তান ক্ষতি অইছে না লাভ অইছে? আজকে আপনারা আকবরী সাবর কথা খালি চিন্তা করউক্কা, তাইন মাদ্রাসাত পড়ুয়া, মাদ্রাসার টাইটেল পাস করছইন না নি? মাদ্রাসার টাইটেল পাস করার বাদে তাইন কিতা করছইন? এলএলবি নিয়া উকালতি পাস করছইন। উকালতি পাস করছইন। আপনারা একদিন যাইন যান, আমি একদিন গেছি, আমার অলা শরম লাগছে। দারুল তো মনে অয় একদিন দুই দিন বইছইন আমার ক্লাসো, অউ আমারে অত সম্মান দেইন, আমার শরম লাগছে। আস্তা উকিলবারে স্যার স্যার করি করে করে ঘুররা, আর তাইন আইয়া আমার পাও ধরি কদমবুসি কররা। ইয়া আল্লাহ, আমার অলা শরম লাগছে। মাত বুঝছইন না? অখন তো তাইন সিনিয়র উকিল। এর বাদে তাইন অউ যে নির্বাচন গেছে, এর আগর নির্বাচনো তাইন অফিস সম্পাদক আছলা। উকিল বারো অফিস সম্পাদক, ইটা থুইয়া মুইয়া ব্যাপার নায়। হকল শিক্ষিত আইনজীবী অকলর মাথা। কউক্কা সুবহানাল্লাহ। হ্যাঁ, আপনারা তো তান লগে ঘষি ঘষি থাকরা, আমরা থাকিয়ার বুঝিয়ার না তাইন কিতা। তান অফিসো গিয়া দেখউক্কা তান মান হানো। মাত বুঝছইন নি? হাফিজ হেলালুদ্দিন তেরাবি পড়াইন রাইত, খতম তেরাবি, হাফিজর আটা তান করে। বুঝরা নি? এক কাতার খালি হাফিজ অইযাইন তান করে। অইলে লুকমা দেওয়ার সাহস একদিন অইছে না। তেরাবি পড়াইলে 1 বছর পুরো অইছে। এর বাদে লন্ডন থাকি একটা অবজারভার পত্রিকাত দিছে, খিগলি মসজিদো এই এই ডিগ্রি সম্পন্ন একজন ইমাম তারা চার, সরকারি খরচে নিবো। অখান পড়ছইন, পড়িয়া আরো অফিসো বইয়া বইয়া ইংরেজিতে দরখাস্ত একটা অনলাইনে এপ্লাই করি দিছইন। এপ্লাই করার লগে লগে 1 সপ্তাহ গেছে না, লগালগ তান অ্যাপয়েন্টমেন্ট লেটার আইছে, অখান থাকি ডাইরেক্ট লন্ডন। সুবহানাল্লাহ। আমি লন্ডন গেলাম, খিগলিত গেলাম, তান মসজিদো, যে বিশাল মসজিদ, হাফিজি মাদ্রাসা খুলছইন, আর কেউ 15 পারাত, কেউ 20 পারাত, তো হাফিজ সাব অকল দেখলাম, বুঝছইন নি কথা? আর 35 জন খ্রিস্টান তান গেছে মুসলমান অইছে। মাদ্রাসাত পড়াইয়া লাভ অইলো না ক্ষতি অইলো? বেটার সামনে ইংরেজি কনেওয়ালা বেটা খুব কম আছইন। মাত বুঝছইন নি? এখন আমি কইতাম চাইছলাম আরেক কথা, কথাটা গেছে গি হবায় দিয়া, বউত দূর গেছে গিয়া। আস্তা বিশ্বর মাঝে সবচেয়ে সেরা, হ্যাঁ, ধনে জনে জ্ঞানে গুণে দুনিয়াবি আমেরিকা অকলর উপরে। কুন দেশ? আমেরিকাত নাসা নামে একটা কমিটি আছে, নাসা। আস্তা পৃথিবীর সেরা বৈজ্ঞানিক অকলে মিলিয়া 12 জনরে নির্বাচন করিয়া একটা কমিটি দিছইন। ই কমিটির নাম অইলো নাসা, বুঝছইন নি? আর এরা মিলিয়া তিনজনরে বানাইছে একটা কমিটি, তিনজন দিয়া। ই তিনজনর মাঝে লিডার যারে বানাইছে, এইন সুনিতা উইলিয়াম। সুনিতা উইলিয়ামস বেটি আমেরিকার নৌবাহিনী প্রধান। কথাটা বুঝাইতাম পারছি না। আমেরিকার নৌবাহিনী প্রধান, জালাল সাব থাকতা তে হুনলা অনে তাইন, তান তো জানা আছে। প্রধান কিতা? সুনিতা উইলিয়ামস। অউ বেটি, দেখো বেটি কি অইয়া, একবার, দুইবার, তিনবার, আমি হেশর বাজু কইলে এর আগ বাজু ছাড়িয়া কইলা, মুহাম্মদুর রসুলুল্লাহ আরশে আজিমো গেছইন, তো আরক গুরু উছলি গেলা, তে আমরা চান্দো যাইতাম গিয়া। একবার, দুইবার, তিনবার, পাঁচবার, সাতবার পারলা না, হেশর বার সাকসেসফুল অইলা, সফল অইলা, চান্দো গিয়া, যে তারিখে গিয়া সফল অইছইন, ই তারিখটা আছিল মেরাজর রাইত। কুন রাইত? আল্লায় সব দরজা খুলিয়া থইছইন। Neil Armstrong, Michael Collins, Edwin Aldrin, তিনোজন গিয়া চান্দো পৌঁছিছইন। পৌঁছিয়া চান্দর মাঝেদি ফাটা দেখছইন। মিশর আইয়া লামছইন। আল আজহার ভার্সিটির ভাইস চ্যান্সেলররে জিগাইছইন, "চান্দো ফাটা কেনে?" আমি 28টা বিজ্ঞান পড়লাম, তার কুনু জবাব পাইলাম না। তাইন উত্তর দিলা পাইতায় নায়, কুরআন বার করি দিলা, "ইকতারাবাতিস সাআতু ওয়ানশাক্কাল।" কুরআন ফাটিছে নবীর আঙ্গুলির ইশারায়। অউ যেমনে হুনছইন, হুনিয়া তাইন তাইন তিনোজন কলিমা পড়িয়া মুসলমান অইছইন। এক গুরু কইরা ইতা ভুয়া বুলি ফেসবুকে প্রচার করের। আচ্ছা গেল, ইনো থাকউক অখান। হ্যাঁ, সুনিতা উইলিয়ামস বেটিয়ে কিতা করলো? 2007-ও একবার গেল মঙ্গল গ্রহ, চান্দো থাকি আরো দূর। কানো গেছে? মঙ্গল গ্রহত। মঙ্গল গ্রহ থাকি ফিরিয়া আইছে। আবার 2011 সালো সুনিতা উইলিয়ামরে পাঠাইল অইলো আমেরিকা থাকি, নাসা থাকিয়া। কানো? মঙ্গল গ্রহত। কউক্কা, মঙ্গল গ্রহত। 32 কোটি ডলার খরচ করিয়া তিনজন। নেতা অইলো কে? সুনিতা উইলিয়াম। আইছে, ফিরিয়া আইছইন, 26 দিন রইছইন মঙ্গল গ্রহত। কিতা কইলাম? আইছইন। আওয়ার বাদে পৃথিবীত লামার লগে লগে 4500 বিখ্যাত সাংবাদিক অকলে তানরে বেরিছইন। কিতা কথা বুঝছইন নি? কইবা বুলে গাউর ওয়াজো আইয়া ছুটাই দিলা তাইন অখান। ইতা গাউর মাইনষে জানার দরকার নাই নি? মুসলমানর ক্রেডিট দেখাইতাম করি কইয়ার। আচ্ছা, 4500 সাংবাদিকে তানরে বেরিয়া প্রশ্ন করলা, সুনিতা উইলিয়ামস, আপনে রাষ্ট্রর 32 কোটি ডলার, 32 কোটি ডলার খরচ করিয়া মঙ্গল গ্রহ থাকি তুমি কিতা লইয়া আইলায়? কউক্কা সুবহানাল্লাহ। তাইন সংক্ষেপ জুয়াব যেখান অখান কইয়ার। সুনিতা উইলিয়ামে জুয়াব দিলা যে, সাংবাদিক অকল, আমারে প্রশ্ন করছো তুমিতাইন, যদি তুমিতাইন আমার লগে থাকতায়, তা অইলে আমার এই প্রশ্ন না করিয়া তুমিতাইন মুসলমানর কলিমা পড়িয়া মুসলমান অইতায়। আমি পয়লা পাও রাখলাম, আর এক কানো আওয়াজ হুনলাম মুসলমানর আল্লাহ শব্দর আওয়াজ। কউক্কা সুবহানাল্লাহ। আর আরক কানো আওয়াজ আইলো মুসলমানর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। সুনিতা উইলিয়ামে লেখরা, "Muhammad is the greatest person in all of the creature." সৃষ্টির মাঝে অদ্বিতীয় মহামানব মুহাম্মদুর রাসূলুল্লাহ। মুসলমান অইছে বেটিয়ে, কেউ কেউ কর ইতা বুলে ভুয়া প্রচার করা অর। বুঝরা নি কিতা করছইন আমরার নবিয়ে? আর নবী সম্পর্কে কিতা কর? হ্যাঁ, "Muhammad is the greatest person in all of the creature." সৃষ্টির মাঝে একজন অদ্বিতীয় মহান মানব মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লাম। কউক্কা সুবহানাল্লাহ। আজকে আমরা যেন বইছি এই কুরআনর কারখানার সামন। সুতরাং ই মাদ্রাসারে যারা সম্মান দিবা, দুনিয়া আখেরাতে এরা সম্মানী অইবা। ই মাদ্রাসা থাকি যার ফুয়া হাফিজ অইবো, যার নাতি হাফিজ অইবো, লেখিয়া রাখউক্কা, এরারে জান্নাতো না লইয়া হে বেহেস্তো যাইতো নায়। আমি কইছলাম, "মান আমিলা সালিহান ফালি নাফসিহি ওয়া মান আসা ফা আলাইহা", যেমন কর্ম তেমন ফল। তুদিনু কামা তাদিনু, ইটা অইলো কিতা? ইটা যেমন কর্ম তেমন ফল। ইটা অইলো তৌরাত কিতাবর, তৌরাত না ইঞ্জিলর কিতাবর একটা লাইন, আর আমরা প্রবাদ বাক্য হিসাবে কই। সুতরাং যেমন কর্ম তেমন ফল। নমাজ পড়লে আপনে নমাজি অইবা, মরার বাদে মাইনষে কইবা একজন নমাজি মানুষ মারা গেছে। নমাজ যে পড়তো নায়, মাইনষে কইবা এগু বেনমাজি মরছে, গাউটা আজাইর অইছে। ঠিক আছে? আল্লায় আমরারে আমল করার তৌফিক দেউক্কা। আচ্ছা, কথার সারসংক্ষেপ অইলো, ই মাদ্রাসাত পড়ানির দরকার নি? অউ তো পড়িয়া কিতা অইছে কইলাম না নি অতা? হ্যাঁ, কামো লাগাইবা তো? হ্যাঁ, ছাত্রয় জাগা অইতা না, আইয়া দেখতাম একদিন আইমু। সবে দিবা তো? প্রত্যেকর ঘর থাকিয়া সবটিরে দেউক্কা অনো। পয়লা অউ জ্ঞান অর্জন করউক, অউ মাদ্রাসা পাশ করার বাদে আপনার অউ সার্টিফিকেট নিয়া আপনে কলেজো আইএত ভর্তি করতা পারবা। মাত বুঝছইন? কিন্তু কওমি মাদ্রাসার যদি টাইটেল পাশ করিয়া আইন, গিয়া ফাইভর ভর্তি অইতা পারতা নায়, ফৌরো। বুঝছইন নি কথা? হানো? কাইল আমারে নিছলা এক গাঁওত। কিতা ই গাঁওর নাম? নন্দীরগাঁও। নন্দীরগাঁও আর লাগি গেছে, সে মাইর কিওর খাইতে, আর সে গাড়ি লইয়া আমরা টান দেওর উঠছে। হ্যাঁ, আমজাপুরি মুহাদ্দিস সাব আছলা, আর আমারে পরিচয় অইছলাম। আমারে কইলা, "ও মৌলানা সাব, আপনে আর আমি যাইমু, মাইকো লইয়া যাইমু আমরার, আর ইনো সাতজন মুহাদ্দিস দিও রেঙ্গা মাদ্রাসার।" বুঝছইন নি, কওমি। আর এক ছাত্র আমার, অউ গিয়ে করের, টেকা আমি দিমু মাইকর, আর হাদিয়া আপনারে আমি দিমু, আর আপনে ওয়াজ করবা, মিজানগর যে ওয়াজ করছলা, আমতৈল যে ওয়াজ করছলা, ইতা তান কওয়া। অউ অখনাইন করবা, এতে একটা কথা বাড়াইন না যান, কমাইন না যান। আর জুম্মার বাদ থাকি বাদ বাজু আমি। আল্লার বন্দা, অত বড় জবরদস্ত অলি আছলা, হ্যাঁ? সারা দুশমনর মাঝখানো হামাইয়া, আর খালি বেরেঙ্গা দি ফাট শুরু করছইন। কথাটা বুঝছইন নি? খালি একতেলাফি মাত। আর আমি যা কইছি, খালি ফজিলতর ওয়াজ। কতখান আমল করলে কতখান সওয়াবর বস্তা। মাত বুঝছইন নি? সব শেষ কথা অইলো অখান। এক বেটা আছিল ধনী, আর এক বেটা আছিল গরিব। গরিব বেটা, ধনী বেটায় চাকর রাখছে। বুঝছইন নি? অউ গরিব আর ধনীর চাকরে, আমরা আইছি হকল হেষে, হ্যাঁ, হকল খর থাকি এগু আইয়া দৌড়িয়া, আপনে আমি দৌড়িয়ার, খর থাকি আইয়া আগ মারি দে, তে ধন্যবাদ নায় নি? তে আমরা আইছি হকল হেষে, কিন্তু আল্লায় শেপ দিছইন আমরার নবীর মাধ্যমে আমরা হকলর আগে। আচ্ছা, আমরার নবীর বয়স 63, আর কুনু নবীর বয়স 63 নি? সব 100-র উপরে, হাজার হাজার। হ্যাঁ, 950 বছর, 1000 বছর আদম আলাইহিস সালামর বয়স। হ্যাঁ, যাইবা নি কেউ আগে বেহেস্তো? না, সব খরে, কিন্তু আমরার নবী আগে। আর আমরার নবীর উম্মত হিসাবে সব উম্মত আমরার খরে, আমরা আগে। এখন আগে যাইবা লাগিয়া আরশে আজিমো গিয়া আল্লায় জিকাইলা যে, "আমারে হেষে দিয়া আগ মারাইতায় যে আল্লাহ চাইরায়, তে এখন আমার ইতা আখেরি জমানাত আইবা, অলস অকল ইতা আমল উমল টানাইয়া করতা পারতা নায়, আর হেষে দুজখ পড়তায় অতা দিয়া।" বুলে, "না, না, আপনে কইয়া দেইন যান, আল্লাহুম্মা আজিরনি মিনান নার।" কউক্কা। জুরে জুরে, জুরে জুরে, সাতবার। ওটা চা উয়া খাবাইন না তারা। কইছইন নি? কবার কইছইন? মাগরিব বাদে পড়বা নি? কবার? সাতবার। আল্লায় কইয়া দিছইন নবীরে, সাতবার যে মাগরিব বাদে পড়িবো, ই রাইতকুর ভিতরে মরি যায়, যত বড় গুনাগার অউক, ওয়াদা দিলাম তুমার লগে, অউ দুয়ার খাতিরে বেহেস্তো হারাই দিমু। তে কুন সময় পড়িমু? আর দিন শুরু অয় কুন সময়? ফজর বাদ থাকি। ফজর বাদ থাকি। ফজর বাদে পড়িলিবা আরো সাতবার। অত দিন রাইত দুইটা নায়নি? হউক কেউ দিনো মরইন, কেউ ফজর বাদে সাতবার পড়িলিবা। ই দিনর ভিতরে মরউক্কা, যত বড় গুনাগার অউক্কা, অউ দুয়ার বরকতে কিতা করবা? কুন দুয়া? কউক্কা, জুরে কউক্কা। কইবা নি? হ্যাঁ, আপনার বিবি দুজখো যাইনগি আর আপনে বেহেস্তো যাইনগি, কিতা আরাম পাইবা? তে কিতা করবা? ইনো যদি 100 মানুষ অইয়া থাকইন, তে 100 পরিবাররে গিয়া হিকাইবা, ছোটো বড় যা আছইন সারারে। আপনার নাতিরে হিকাইন যুদিন, তে ইগিয়ে পড়িবো আর চকুর পানি ছাড়বো। যে তুই কান্দস কেনে? বুলে, আমার দাদা আইন্দা করি ধরি আল্লাহুম্মা আজিরনি হিকাইছইন। সুবহানাল্লাহ। হিকাইবা নি হকলে? অখান থাকি ইগু চালু অইতো, আর আস্তা বিশ্ব প্রচার অইতো। পারবা নি হকলে? আপনারার যার যেনো কুটুম বাড়ি আছে, হউর বাড়ি গিয়া হড়িরে কইবা, আম্মা গো, আল্লাহুম্মা আজিরনি মিনান নার কউক্কা। পড়ইন যান সাতবার, ফজরো সাতবার, আর মাগরিবর নামাজর বাদে সাতবার। পারবা নি কইতা? কইবা হড়িয়ে, বুলে, আমার মদনগরির দামান্দর লাখান একটা দামানও পাইছি না। দেখছইন নি, দাম বাড়ি গেছে। কুনটা বাড়াইছে? আল্লার নামে। কুনটা কইবা? মাতলা না দেখি। ছাত্র যারা আছো, অগু হিকিয়া যাও, তুমার লজিঙ্গর হকলরে হিকাইবায়। হ্যাঁ? আর তুমি যাইবায় গি, তুমার লাগি দেখবায় নি, মরা বাড়ি যেলা কান্দইন অলা কান্দিবা। বুলে, এক তালবা পাইছলাম নি, এমন বারিক বারিক দুয়া হিকাইয়া গেছে, এমন মেডিসিন দিয়া গেছে, বারুদ আছিল ই ফুয়াগু। সুবহানাল্লাহ। মাত বুঝছইন নি? কউক্কা আল্লাহুম্মা। আল্লার নবীর লগে ওয়াদা, দিনো যুদি ফজর বাদে পড়িলায়, আর ই দিনো মরি যায়, মাগরিব বাদে পড়িলায়, আর ই রাইত মরি যায়, যত বড় গুনাগার অউক, নবীর লগে আল্লায় ওয়াদা করছইন যে তুমার ই বন্দা, ই বান্দিরে হিসাব না লইয়া বেহেস্তো দিমু। কউক্কা কুন দুয়া? নবীয়ে দেউক্কা অত বারিকি বারিকি করি তুকাইয়া বার কররা। কইরা, ইগু তো পড়বো দুজখ থাকি বাঁচবার লাগি, কিন্তু মাঝখানো যেন এক দুজখ দিয়া দিলায়। হকলর পেট এগু আছে না নি? হ্যাঁ, পেটো দানা থাকে না, তে আল্লার নাম লইতা পারবা নি? ঘরো হুরুতায় কান্দইন, বউয়ে কান্দইন পেটর ভুকে, মসজিদো যাইতা পারবা নি? বুলে, আল্লা, তে ইতা কিলা তুমার নাম লইবা আর তুমার কান্দা কিলা ভিড়বা? বুলে, যাও, নিয়াল করি দিলাইলাম। কইও, আমার সূরা তওবার হেশর আয়াতগু মাগরিবর বাদে সাতবার আর ফজরর বাদে সাতবার পড়িলিতা। যত সমস্যা আছে, সবতার সমাধান লাগি, হ্যাঁ, কিতা, ফি জিম্মাতিল্লাহ, আমি আল্লা তার জিম্মা অইগেলাম। হাসবি আল্লাহু লা ইলাহা ইল্লা হু, আলাইহি তাওয়াক্কালতু ওয়া হুয়া রাব্বুল আরশিল আযীম। কউক্কা, কউক্কা, হাসবি আল্লাহু লা ইলাহা। বুঝছইন নি? পাইবা নি হকলে? পাইনতে তো বালা, আর পাইন না তে অউ হুজুরর গেছে আইবা, ইমাম সাবর গেছে যাইবা, আর নায় মসজিদর আবিদ সাবর গেছে আইবা, হ্যাঁ, ইমাম সাবর গেছে আইবা, আর নায় মাদ্রাসার ছাত্ররে কইবা, সূরা তওবার হেশর আয়াতটা হিকাইয়া দেও, আর নায় মোবাইলো সেট করিলিবা, মোবাইলো হুনিলেও অইবো। কটা দুয়া কইলাম? মাতলা না? অউ দুই দুয়ায় দুনিয়া আখেরাত আপনার লাগি ক্লিয়ার। আর নমাজ পাঁচ ওয়াক্ত ঠিক রাখবা, হ্যাঁ? আর মসজিদ থাকি বারইয়াউ কিতা মারনির ফুয়া কইতা নি? ইলা কমিন যেগু, ইগুর কুনু এবাদত কবুল নায়। আর কইন মারামারি, ইংসা ইংসি, ইতাইন ছাড়ইন না, তে কামে আইতো নায়। মাত বুঝছইন নি? কইন মারামারি ছাড়বা নি? হ্যাঁ? ইংসা যে ছাড়তো পারছে না, ই মানুষর কুনু এবাদত আল্লার গেছে। অতখান কইলাম, মরার খবর হুনলে দুয়ার দাবি রইলো হকলর গেছে, আর কথাত ভুল ভ্রান্তি অইলে আল্লার ওয়াস্তে মাফ করবা। আল্লাহুম্মা আজিরনি। পড়ইন যান, রাখালগঞ্জ বা আমি তো পথে ঘাটে পাওয়া যায় আমারে। রাখালগঞ্জ বাজারো বা পথো পাইছইন তে কইমু বুলে, মুরব্বি সাব, কউক্কা চাই দুয়াটা, কইতা পারইন না তে রাখালগঞ্জ বাজারো উবা বেইজ্জত। খুব খুশি অইবা। হ্যাঁ? সিলট একটা দেখা অই যায়, তে কইমু বুলে তে ওয়াজো কিতা কইছলা, দুয়াটা কউক্কা। কইতা পারবা তো? কিতা কউক্কা, আবার কউক্কা। দুইজনে দেখা অইলেউ আল্লাহুম্মা আজিরনি ওটা মশওয়ারা করবা। বুঝছইন নি কথা? আর রুজি রোজগার আল্লায় বাড়াইয়া দিবা, ঘর থাকি অলক্ষী দূর করবা। প্রত্যেক দিন রাইত সূরা ওয়াকিয়া ঘরো পড়ইন যান, হুরুতারে দি পড়ানি হিকাইন যান, ঘরর সব মাইনষে আইনে। পারইন না, মোবাইলো চার্জ করি আনতা পারবা। মোবাইলো সাউন্ড দিয়া পড়াইবা আস্তা ঘরো। ঘরর অলক্ষী অকলটি বারইয়া যাইবা, নায় মরিয়া সাফ অই যিবা। আর আল্লায় অলক্ষীর বাসা আপনার ঘরো বান্ধাইয়া দিবা। বুঝছইন নি? বেটায় বার বন্দিয়া আনে, আর রাইত অইতেও নাই। অয় নি ইলা, কারণ বরকত নাই, অলক্ষীয়ে ভরা। বুঝছইন নি? সুতরাং সূরা ওয়াকিয়া পড়ইন যান, ঘরো অভাব থাকতো নায়, সূরা মুলক পড়ইন যান, কবরর আযাব অইতো নায়, বিনা হিসাবে বেহেস্তো যাইবা। আল্লায় কবুল করুক, আল্লাহুম্মা আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم। আল্লাহ, তুমার বন্দা অকলে বড় আশা করিয়া, বুক ভরা আশা লইয়া তুমার, আয় আল্লাহ, তুমার কালাম শরীফর এবং তুমার হাবিবর হাদিস শরীফর দরসগাহ বানাইছইন, ইয়া আল্লাহ। আল্লাহ, ই মাদ্রাসাখানরে কবুল ফরমা। আল্লাহ, ই মাদ্রাসা বানাইয়া বউত মানুষ কবরো গেছইন গি আল্লাহ। আল্লাহ, তুমার বন্দা অকলরে লায়েক জাযা কবরো দান করো ইয়া আল্লাহ। আয় আল্লাহ, আর আমার মতো নালায়েকর মুখ থাকি বউত কথা অকল বার অইছে ইয়া আল্লাহ। এই ধরনর এক মাদ্রাসাত যুদি আমি না পড়িতাম, আজকে ইতা কথা অকল কইতাম পারলাম না অনে ইয়া আল্লাহ। আল্লাহ, হাজিরানে মজলিসো যারা হাজির অইছইন, কেউরে ই মহফিল থাকি খালি আতে ফিরাইও না। আল্লাহ, কার মনো কুন আগুইন জ্বলের তুমার ভালা করি জানা আছে। কার নাও কুন ঘাটো আটকিছে তুমার ভালা জানা আছে। আল্লাহ, আটকাইল ঘাট নাওরে ছুটাইয়া মঞ্জিলে মকসুদে পৌঁছাইয়া দেও ইয়া আল্লাহ। বেমারি অকলরে শিফা দেও, অভাবী অকলর অভাবরে দূর করি দেও, হাজতি অকলর হাজতরে পুরা করি দেও, মুশকিলাত অকলরে আসান করি দেও। আল্লাহ, আমরা সবর উপরে তুমার রহমতর দয়ার আতখান তুমি বিরাজ করো। আয় আল্লাহ, মদিনা তৈয়বার লগে আমরার দিলি রুহানি কানেকশন পয়দা করি দেও। মদিনা তৈয়বার, আয় আল্লাহ, তুমার হাবিবর মদ্দে নজর আমরার বায় ফিরাইয়া দেও ইয়া আল্লাহ। তুমার হাবিব থাকি আমরারে জুদা করিও না আল্লাহ। আল্লাহ, আমরা যে সাবর মাধ্যমে সিরাতে মুস্তাকিমর উপরে টিকিয়া আছি, আল্লামা সাব কিবলার দরজারে বুলন্দ করি দেও, তান রুহানি ফয়েজ দিয়া ফয়েজিয়াব বানাইয়া দেও। আয় আল্লাহ, মৌলানা আব্দুল করিম সাবর বাবা নাই, আল্লাহ, তান বউত বড় দান আছে ই মাদ্রাসাত মসজিদো ইয়া আল্লাহ। তান চাচা শবে মেরাজর রাইত মারা গেছইন, বড় মায়ার মানুষ আছলা। আল্লাহ, গাড়িত পাইলে আল্লাহ, ভাড়ার পয়সা উইন্টা দিলাইতা। আর কইতা মরলে দোয়া করিও, ইয়া আল্লাহ, তুমার বন্দা বড় ভালা মানুষ আছলা। আহলে মহফিল লইয়া আল্লাহ, তুমার বন্দা লাগি আমরা জুড় আতে ভিক্ষা চাইয়ার। মানুষ হিসাবে জানিয়া অজানিয়া যত ভুল ভ্রান্তি অইছে, দয়া করি মাফ করো আল্লাহ। আর মাফ করি দিলে তান দরজারে বুলন্দ করি দেও আল্লাহ। আকবরী সাবর দাদার দরজারে বুলন্দ ফরমাও আল্লাহ। তান একজন রুগী আমি নিজে আছলাম, ইয়া হাজী জহিরুদ্দিন সাবর ফ্যামিলির লাগি দোয়া চাইয়ার, জনাব বেলাল আহমদ লন্ডনী সাবর ফ্যামিলির লাগি দোয়া, আকু মেম্বার সাবর ফ্যামিলির লাগি আয় আল্লাহ। আকু মেম্বার সাব, বেলাল আহমদ সাব, আরো যারার কথা কইরা, হাজী জহিরুদ্দিন সাব সহ আল্লাহ, আরো যত বিদেশি অত্র আত্রাফর দেশে বিদেশে যে যে অবস্থানে আছইন, ইয়া আল্লাহ, তুমার ভালা করি জানা আছে, দেখা আছে। আল্লাহ, তুমি তারারে কবুল করো। আল্লাহ, সেহত ও তন্দুরুস্তি দিয়া পর্যাপ্ত রুজি রোজগারর তৌফিক দান ফরমাও। আল্লাহ, তুমার ই বন্দা অকলর নাম এমনে কইছইন না, নিশ্চয় এরা তান লগে কানেক্টেড আছইন, ইয়া আল্লাহ। আকবরী সাবর লগে সম্পর্ক রাখলে তুমার কালামর লগে, তুমার, আয় আল্লাহ, হাবিবর দরসগার লগে সম্পর্ক রাখা অইবো, ইয়া আল্লাহ। অউ কারণে তাইন ই সমস্ত নাম অকল উল্লেখ করছইন, ইয়া আল্লাহ। আরো হয়তো অনেক নাম আছে, তাইন কইতা সময় নাই। আল্লাহ, সমস্তরে আল্লাহ তুমার আতো আমরা আমানত সমঝাইয়া দিলাম, ইয়া আল্লাহ। আল্লাহ, দেশে বিদেশে, বাড়িয়ে ঘরে, মেডিকেল ক্লিনিকে যত বেমারি সুস্থ যত অবস্থায় আছইন, তামামরে সালামতে রাখি আল্লাহ, পর্যাপ্ত রুজি রোজগার দরজা খুলিয়া দেও। আয় আল্লাহ, আমরার তামামর দিলর নেক আশারে নেক বানাইয়া আল্লাহ তুমি পুরা করি দেও, মুশকিলাত অকলরে আসান করি দেও। وأفوض أمري إلى الله، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، وسلام على المرسلين، والحمد لله رب العالمين، آمين.